بسم الله، الحمد لله، والصلاة والسلام على رسول الله. ސޫރަތުއް ނިސާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب وابن السبيل وما ملكت أيمانكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ވަރަށް މަތިވެރި، ވަރަށް މުހިއްމު އަމުރުފުޅެއް އަދި އިރުޝާދެއް. ތިޔަބައިމީހުން ﷲއަށް އަޅުކަން ކުރާށޭ. އަދި އެކަލާނގެއަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރާށޭ. އަދި މައިންބަފައިންނަށާއި، ގާތްތިމާގެ މީހުންނަށާއި، ޔަތީމުންނަށާއި، މިސްކީނުންނަށާއި، ގާތް އަވަށްޓެރިޔާއަށާއި، ދުރު އަވަށްޓެރިޔާއަށާއި، ކައިރި އެކުވެރިޔާއަށާއި، ދަތުރުވެރިޔާއަށާއި، ތިޔަބައިމީހުންނަށް މިލްކުވެގެންވާ އަޅުންނަށް ހެޔޮކޮށް ހިތާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ މި ނަސޭހަތް މުޅި އިންސާނިއްޔަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަމުން، ދެން މި އަގުމާތްވީ އިރުޝާދުތަކެއް މި ދެއްވަނީ. އޭގެ ތެރޭގަ މިއަދު ނުވަތަ މިރޭ މި ވަގުތުކޮޅުގަ ވާހަކަ ދައްކާލާނީ ގާތް އަވަށްޓެރިޔާ އަދި ދުރު އަވަށްޓެރިޔާއަށް ކަމޭހިތުމުގެ ވާހަކަ. ކޮންމެއަކަސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ގިނަގުނަ އިރުޝާދުތަކެއްގަ ވެސް ވޭ، އެކަމަށް އެކަލޭގެފާނު އިޝާރާތް ކުރައްވާފަ، އަވަށްޓެރިޔާގެ މުހިއްމުކަން ނުވަތަ އަވަށްޓެރިޔާގެ ހައްގުތައް އަދާކުރަންޖެހޭކަން، އަދި ހައްގުތައް އަދާ ނުކޮށްފިނަމަ، އޭގެ ބޮޑުވެގެންވާ ޢުޤޫބާތެއް އެކަމުގަ ވެސް ވާކަން. އެގޮތުން މި އާޔަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ކައިރި އަދި ދުރު އަވަށްޓެރިޔާއަށް ވެސް ހެޔޮކޮށް ހިތުމަށް. އިބްނު ޢުމަރު އަދި ޢާއިޝާ ރަޟިޔަﷲ ޢަންހުމާގެ ރިވާޔަތެއްގަ މިވަނީ، قال رسول الله صلى الله عليه وسلم، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވެޔޭ، ما زال جبريل يوصيني بالجار حتى ظننت أنه سيورثه. ޖިބްރީލްގެފާނު ތިމަންކަލޭގެފާނަށް، ތިމަންކަލޭގެފާނުގެ އަވަށްޓެރިޔާޔަށް ހެޔޮކޮށް ހިތުމަށް ނަސޭހަތް ދެއްވަމުން، އިރުޝާދު ދެއްވަމުން ގެންދެވިއޭ. ދެން ތިމަންކަލޭގެފާނު ހިތަށް އަރާ ވަޑައިގަތޭ، ތިމަންކަލޭގެފާނު ދުނިޔެއިން ވަކިވަޑައިގަތުމަށް ފަހުގަ، ދެން ތިމަންކަލޭގެފާނުގެ މުދަލެއް ނުވަތަ އެއްވެސް އެއްޗެއް ދެން ވާރުތަ ކުރާނެ މީހެއްކަމުގަ ވެސް ވާނޭ، ނުވަތަ ވާރުތަވާ މީހުންގެ ތެރޭގަ ހިމެނިގެން ދާނޭ ތިމަންކަލޭގެފާނުގެ އަވަށްޓެރިޔާ. މާނަޔަކީ އެހާވެސް ގާތް މީހެއް ގޮތުގަ ޖިބްރީލްގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެކަލޭގެފާނު މިކަންތައް ބަޔާންކޮށްދެއްވިއޭ. އެހެންކަމުން އަވަށްޓެރިޔާގެ ހައްގު އަދާކުރަންޖެހޭ ނުވަތަ އެކަމުގެ މުހިއްމުކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާންކޮށްދެއްވާފަ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ މިވަނީ އެއްފަހަރަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހުއަށް އަމުރު ކުރައްވާ ވިދާޅުވެފަ، يا أبا ذر، އޭ އަބޫ ޛައްރޭ، إذا طبخت مرقة فأكثر ماءها. ތިބާ ގޭތެރޭގަ އެއްޗެއް ކައްކާ ކަމަށް ވަނީ ނަމަ، މިސާލަކަށް ބަލާނަމަ، ކުކުޅު ނުވަތަ އެއްގަމު މަހުން އެއްޗެއް ހަދާ ކަމަށް ވަނީ ނަމަ، އެޔަށް އިތުރުކޮށްލާށޭ، ފެންކޮޅެއް ނަމަވެސް އިތުރުކޮށްލާގެން، وتعاهد جيرانك، ތިބާގެ އަވަށްޓެރިޔާއަށް އޭގެން ކޮންމެސް މިންވަރެއް ދޭށޭ. އަވަށްޓެރިޔާއަށް ކޮންމެސް މިންވަރެއް ދޭށޭ. އެހެންކަމުން މި ޙަދީޘް ބަސްފުޅުން ވެސް އެނގިގެން މިދަނީ އަވަށްޓެރިޔާގެ މުހިއްމުކަން. ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފަވޭ، އޭގެ ސަބަބުން އަވަށްޓެރިޔާ ނުވަތަ މުސްލިމް މުޖްތަމަޢުގެ ތެރޭގަ އެކެއް އަނެކެއްދެކެ ލޯބިވުމާ، އަޅާލުމާ، އަދި ބަލިވެއްޖެ ނުވަތަ ބަލި ޙާލަތެއް ނުވަތަ އެހީތެރިކަމަކަށް ބޭނުންވެއްޖެ ކަމަށް ވަނީނަމަ، އެކަންކަން ފޯރުކޮށްދިނުމުގެ ގުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާންކޮށްދެއްވާފައި. އަދި ހަމައެއާއެއްކޮށް އެކަލޭގެފާނުގެ އެހެން ބަސްފުޅެއްގަ އައިސްފަވޭ، تهادوا تحابوا، ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ހަދިޔާ ބަދަލުކޮށް ހަދާށޭ، އޭގެ ސަބަބުން ލޯބި އިތުރުވެގެން ދާނެ. އެގޮތުން ހަމައެއާއެއްކޮށް އެކަލޭގެފާނުގެ އެހެން ބަސްފުޅެއްގަ އެބަވޭ އައިސްފަ، ابتسامتك لوجه أخيك صدقة. ތިބާގެ އަޚާގެ މޫނުގެ ކުރިމަތީގަ ވެލާ ހިނިތުންވުމަކީ ވެސް އެއީ ޞަދަޤާތެކޭ. އެއީ ޞަދަޤާތެކޭ. އެހެންކަމުން ޞަދަޤާތަކީ ހަމައެކަނި މުދަލުން ކުރެވޭ އެއްޗެއް ނޫންކަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ހަމައެކަނި ވަރަށް ކުޑަކުޑަ ޢަމަލެއް ކޮށްލައިގެން ހަމައެކަނި ހިނިތުންވެލުން އެކަނިވެސް އެއީވެސް ޞަދަޤާތެއްކަމުގަ ވެގެންދާނެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި އެންމެ ފަހު ޙަދީޘް ބަސްފުޅު އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާކުރައްވާފަ މިވަނީ، والله لا يؤمن، والله لا يؤمن، والله لا يؤمن. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިން ފަހަރަށް މިހެން ވިދާޅުވެ ތަކުރާރު ކުރެއްވިއޭ، ﷲ ގަންދީ ވިދާޅުވަމޭ، އެމީހަކު އީމާނެއް ނުވެޔޭ. ﷲ ގަންދީ ވިދާޅުވަމޭ، އެމީހަކު އީމާނެއް ނުވެޔޭ. ﷲ ގަންދީ ވިދާޅުވަމޭ، އެމީހަކު އީމާނެއް ނުވެޔޭ. قيل من يا رسول الله؟ ދެން އެކަލޭގެފާނަށް ދެންނެވުނޭ ކާކުތޯއޭ އޭ ﷲގެ ރަސޫލާއޭ. ގިނަ ފަހަރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދަ ޢިބާރާތަކުން ނުވަތަ މިފަދަ ގޮތަކަށް އެކަލޭގެފާނުގެ ވާހަކަފުޅު ފައްޓަވަނީ އެކަމެއްގެ މުހިއްމުކަން ނުވަތަ އެކަމެއްގެ ބޮޑުކަން ބަޔާންކޮށްދެވުމުގެ ގޮތުން. އެހެންކަމުން އެކަމުގެ ސަމާލުކަން ލިބި، ދެން އިތުރަށް އަޑުއަހާނެ ކަންފަތްތަކެއްވެސް ހުންނާނެ. އެހެންވީމަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދެންނެވެނީ ކާކުތޯއޭ، ކާކުތޯއޭ އީމާން ނުވާ ކަމަށް މިވަނީ، ނުވަތަ އެމީހެއްގެ އީމާންކަން މަދު، ނުވަތަ އީމާންކަން ފުރިހަމަ ނުވާ މީހެއް ކަމުގަ މިވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الذي لا يأمن جاره بوائقه. އެމީހެއްގެ އުނދަގުލުން އެމީހެއްގެ އަވަށްޓެރިޔާ ސަލާމަތް ނުވާ މީހާއޭ. އެމީހެއް ބޭރުގަ މިސާލަކަށް ބަލާފި ކަމަށް ވަނީ ނަމަ، ބަހައްޓާ ކުނިވާ ޒާތުގެ އެއްޗެއް ސަބަބުން ވެސް، ނުވަތަ ދަތުރުކުރާ އުޅަނދު ޕާކް ކުރާ ގޮތުން ކަމަށް ވަނީ ނަމަވެސް، ނުވަތަ އެހެން ގޮތްގޮތުން ގޭތެރޭގަ މިސާލަކަށް ބާރަށް ލަވަޖެހުމާ، އަޑުގަދަކޮށް، އެހެން ވެސް ޒާތްޒާތުގެ ކަންތައްތައް ކުރުމަކީ އެ އަވަށްޓެރިޔާއަށް އުނދަގޫވާ ކަމެއް ކަމަށް ވަނީ ނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވިދާޅުވި ބަސްފުޅުގެ ތެރެއަށް ވަދެގެންދާނެ. އެއީ، އެމީހެއްގެ އަވަށްޓެރިޔާ ފަހަރެއްގަ ވެދާނެ އޭނާ ހައްގުތަކެއް ލިބިގެންވާ މީހަކަށް. އަދި ހަމަ އެއާއެކު އޭނާޔަކީ ވަކި ޚާއްޞަ ކަމެއްގަ އުޅޭ މީހެއް ކަމަށްވެސް ވެދާނެ. ނުވަތަ އެ އަވަށްޓެރިޔާގެ ގޭގަ ކުޑަކުދިންތަކެއްވެސް ހުރެދާނެ ނިދާފަވެސް. އެހެންވެ ހުރިހާ ކަމަކަށް ރިޢާޔަތްކޮށް، އަޅުގަނޑުމެން ބަލަހައްޓަން ޖެހޭ ނުވަތަ ބަލަން ޖެހޭ ކަންކަން އެއީ. އަދި އެކަލޭގެފާނު ވިދާޅުވި ގޮތުގަ ނުވަތަ ވިދާޅުވެފައިވާ ގޮތުގަ، އެމީހެއްގެ އީމާންކަން ފުރިހަމަވީ ކަމަކަށް ނުވާނެ، އެމީހެއްގެ ސަބަބުން އެހެން މީހުން ނުވަތަ ޚާއްޞަކޮށް އަވަށްޓެރިޔާއަށް އުނދަގޫވާ ކަމަށް ވަނީނަމަ، އެމީހަކީ އީމާންކަން ފުރިހަމަ މީހެއް ކަމުގަ ނުވާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނަށް ހެޔޮކޮށް ހިތާ، ކަމޭ ހިތާ ބައެއް ކަމުގަ ލެއްވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.